양이는 집사 양말 까기만 해도 기절합니다. 집사 발냄새가 궁금했던 모양입니다. 손만 댔을 뿐인데 충격파가 대단한가 보네요. 와, 냄새 정말 후덜덜하네요. 뭔 이런 냄새를 달고 다니냐는 표정이네요. 아빠 발냄새는 함부로 맡는 게 아니라죠. 양이도 기절해버리네요. 남편 양이의 발냄새가 시큼했는지 표정이 썩어가네요. 집사가 생화학 테러를 저질러 버렸네요. 이 과일 냄새를 처음 맡아본 양이의 반응입니다. 이 과일은 고양이도 참기 힘든 모양이에요. 이 고양이는 몸에 진동이 온 모양이네요. 표정이 꼭 스윙스 떵 씹은 것 같네요. 아구야, 내장까지 다 나오겠다.